มาแล้ว ได้แต่หอบหนึ่ง ฮะ ได้หอบหนึ่ง ไอ้ของมาเป็นหอบหอบ จิ้งหรีดปลอดภัย จิ้งหรีดปลอดภัย อันนี้ไม่ใช่แบบแช่น้ำยาอะไรนะ ที่เขาไปให้มัน ไม่ใช่ ไม่ให้มันเน่า อันนี้แบบตักทอดสดๆ นั่นบ่อ้าย ทอดสดเลย สดๆ เลย โอ้ อีหยังเนี่ยล่ะนี่อ้าย นมหวาน นมหวานกินให้หายอยากเลยมันนี่ นั่น กะทิทั้งนั้นแหละ กะทิทั้งนั้น อันนี้ก็แต่ไม้ อีหยังก็ละอ้าย มื้อนี้ ปลาเผา เมนูปลาเผา สวัสดีครับ ต้นกับกรบ้านดงหมากไฟครับพี่น้องครับ สวัสดีครับ หอบมาเป็นหอบหอบครับพี่น้อง มื้อนี้กะมาตั้งแต่สตูลนะครับนะ มาฮอดช่วงตี 4 ครับพี่น้อง มาฮอดกะ เฮากะสิเฮ็ดอีหยังก็อ้าย ปลาเผา บ่แม่นเฮ็ดดอกพี่น้อง ไปหามากิน ไปซื้อมากินนะครับ กินให้ไม่ได้กินมาเดือน กินให้หายอยากเลย ไป กับข้าวเต็มไม้เต็มมือ เดี๋ยวเอาไปฝากป้าสอนนำครับ ใส่ก่อน มีหยังแน่น่ะ ปลาเผากับนมหวาน ป้ามุก สวัสดีครับ ครับ มามื้อเช้าครับ ดอกแค โอ้ ดอกแคเต็มเลยอ้าย เออ ดอกแคกำลังงามเลย มีหยังแน่ก็อ้าย ปลาเผา ขนมหวาน ปลาเผาหนึ่งชุดครับ อันขนมหวานที่จริงสั่งสองนะพี่น้อง ไอ้ก่อนเราลืม ได้ชุดเดียว ไปฝากลาวพุ้น ลาวอยู่ทางในพุ้น กับสินน้ำใจเล็กๆ น้อยๆ นะครับเนาะ ไอ้สอน สวัสดีครับ มาฮอดตี 4 แล้วก็ขึ้นไปนอน ครับ อันสั่งมาสองอย่าง เอ้ย สองอัน แต่ว่าอันไปฮอดแล้วลาวลืมโตหนึ่ง แล้วได้มาแค่โตเดียว เอา หนูก็ว่าไว้กินหั่นล่ะ ว่าเอามาสองอยู่ ว่าสิเอาอันคนละสองอะนะ เฮียนละสองโต โอ้ย เฮียนละสองโตก็กินเบิดบ่ อันพอมาฮอดแล้วลาวลืมโตหนึ่ง ก็เลยได้อันโตเดียวหนึ่ง เออ ขอบคุณหลายๆ เด้อ ครับ เอาแซ่บๆ ลุงเข็มป้าสอน มื้ออื่นไปทางใดมื้ออื่น เออ ไปตัดไม้ อ๋อ ตัดไม้ อ๋อ ไปสักหน่อยนะ ขุดปู แม่ใหญ่แกบ่นทุกวันเลย ครับ ตามมา ทีมงานคนปูคิดฮอดพี่น้อง นานมาแท้ นานมาแท้อยู่ พุ้นดอกแคกำลังบานอ้าย เป็นตาแกงส้มเป็นตาหนึ่งเนาะพุ้นน่ะ เป็นส้มผักบุ้ง เอา ได้เวลาแซ่บแล้วครับพี่น้องครับ สวัสดีครับ สวัสดีครับ อ้าว มา ได้เวลากินนำกันเด้อพี่น้อง นี่ครับ ใครเอ่ย ยังไม่ได้สวัสดีเอ่ย พี่แม่ ใครซ้อนอยู่ไหนหนา ซ้อน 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 ซ้อนมาคู่กัน ของอีแม่ล่ะ ก็ง่ายเป็น อันนั้นมันของน้ำจิ้มแม่นบ่ นี่ก่อนสองคันได้ เอาพี่น้องครับ มากินเมี่ยงปลาเผานำกันเด้อครับ เมี่ยงปลาเผาที่ร้อยเอ็ดเนาะ ตัวละเท่าไหร่น่ะ 120 120 บาท แล้วแต่ถามไอ้ก่อนกัน เพราะว่าบ่ได้ไปซื้อ ตัวเท่าใดนี่อ้าย ตัวเท่าใด เนี่ย ใช่ 130 130 บ่ถือจักคน นี่ 100 บาท นี่ไหนนะ นี่ 100 100 ตัวเล็กแค่แม่กับลูกนาคเลย ฮะ ตัวเล็ก ใช่เหรอ มัน ไม่รู้ เท่ากันเลย เท่ากันเนอะ เออ เนาะ มันเท่ากันเลย ตัวหนึ่ง 130 ตัวหนึ่ง สองตัว ตัวละ 100 สองตัวตัวละ 100 อ๋อ น่า ตอนนั้นแหละ เล็กนิดนึง เล็กกว่ากันนิดนึง ไม่เยอะ กว้างต่างที่แม่นะ เจ้าน่ะเนาะ น่ามีเมียนี่ตัวข่อยสองคน เป็น บ่ ไอ้หนักแล้วเอานี่แล้วให้ไอ้ก่อนนะคุณ เอาเบิ่ง เบิ่งก่อนสิเอาน้ำจิ้มบ้าง เออ มันต้องอยู่จังซี่ไหม นี่ เออ นั่นแหละ ถูกต้อง วางบนหม้อบ่ล่ะแม่ พลังเข้าไป น้องอันดาเป็นยังไง น้องอันดากินแล้วไป น้องอันดา กินเรียบร้อย มันมีหยังอยู่ครัวกู เยอะแยะเลยในครัว ปิดประตูครัวไปไอ้ หลานน้อยสิไปอันดองปูเด้ ไปกันทั่ว เอาในห้องเจ้า ต้องรอจ้ะ เผ็ดเลย เปรี้ยว คนละร้าน เผ็ด เผ็ดบ่ ผสมบ่ นี่ข้อยกินถือบักขาม เปรี้ยวจี๊ดเลยเด้ครับ แม่จะกินปลาซาบะได้บ่แม่ อยู่ไหน ปลาซาบะแซ่บอยู่เด้ ไอ้หวานเป็นหวานๆ นี่ ฮะ เป็นน้ำหวานอย่างเดียว อันไหน ปลาซาบะ นะ มันก็คล้ายๆ ปลาทู แต่แม่มันหลาย แต่คือว่าแซ่บ เล่นโทรศัพท์ นอนแหน่งอยู่ นะ ทำไปเล่นโทรศัพท์ นั่งไปสามคนนั่นบ่ ผักซี่อ่ะ เอาแก้วอันนี้สมไม่ดีเนาะ มันเป็นตัว กินหลายๆ นี่คิดกระบุญตาย คือว่าจั่งซั่น คือว่ากันต้องมันบอกครัวตามว่าคิดกระบุญตาย ที่เอามาใส่แต่ต้มปลาดีหลาย เพิ่นบ่มักแต่กิน เอาไอ้หน้ากันมาเจ้า เออ จั่งว่าคิดกระบุญตายเลยว่าจั่งว่าเสียงเราต่างหาก จะเอามาใส่ต้มปลา เออ ลุงนาคเพิ่นบ่มัก เออ เพิ่นก็เลยว่า ใส่หลายๆ สั่งว่าผิดกระบุญตาย นะ ช่างกล้าว่าก็ มันหลุดปากไว้นะ คือจั่งใด มันสิว่าใส่ได้หลายอัน สั่งบ่คิว เพราะบ่ได้ใส่เทื่อหน้าแน่ บ่จั่งซี้บ่นะ แต่ว่ามันหังไปเร็วกว่าสมอง มันไปเร็ว ใส่หลายๆ สั่งบ่ผิดกระบุญตายติ ถ้าใครซื้ออันนี้มันตำเองสะอาด น้ำจิ้มไหม ปลาใส่ได้เลย ปลาสด เนื้อปลา ปลาสดเนาะ แซ่บ ปลาสด ปลาสด แต่ว่าเกี่ยว เกี่ยวบ่คือ เออ เกี่ยวบ่ผ่าน สำหรับข่อยว่าเกี่ยวบ่ผ่านนะ แต่ว่าสำหรับอื่นแซ่บบ่ แซ่บบ่ไอ้หน้าเกี่ยว บ่ รสเปรี้ยวบ่มีเลย ฮะ รสเปรี้ยวบ่มี ปลา มีแต่ อันนี้แม่ เผ็ด มีแต่เผ็ด มีแต่เผ็ด อ่ะ มันคนละร้านบ่อ้าย รสของข่อยคือยังเปรี้ยวจนว่า ร้านเดียวกัน ร้านเดียวกัน มันบอกว่ากันนั่นกินกลางคืนเด้อ ลองมีรสเปรี้ยวด้วยไหม เออ ไปชิมทางคนมันกันเป็นไง ก็ถือว่ามันมีรสเปรี้ยว ลองไหม ว่า เปรี้ยว เอากูคือว่าเปรี้ยวขนาด ให้กูจำน้อยบ่ ไปตักหาดคุณได้เมียของเจ้าจิ้มได้ไหมครับ เป็นแตะๆ เลย เออ เปรี้ยวมาคือว่า โอ้ย จานเดียวกันนั่นล่ะ แต่ว่าเมียเราไปจิ้มๆ ไปซื้อเห็นปะ ยังไงนะ แซ่บหลาย แซ่บหลาย ย่านเนื้อปลาบ่พอหนักว่า เป็นปานนี้ นี่แม่เขาตักหาดจั่งซี้แม่ กินหลายคำแล้วผมว่าท่านจะใกล้จะอุ่นเต็ม นี่แม่เขาตักหาดจั่งซี้แม่ เอาคำหนึ่ง โอ้ มันสิแซ่บบ่เนาะจั่งซั่น มันบ่เข้าพริกเข้าเกลือ มันเป็นแซ่บไม่ปาก เนี่ยรสจัดเนาะ จั่งซี้ ก็ยัดเข้าไป นกบักกะลอไก่มาแล้ว ครับ แล้วก็ใส่นะ เอาผักกาดนะ หวานใบหน้าผัก เนี่ยเลี้ยงว่าปลาน้องเสียงได้ได้กิน นะ เอาไป เอาว่าไปเด้อว่าใช่ครับผม วันที่เท่าไหร่ ที่ 4 ถ่ายไว้ 4 เมษา ขึ้นที่ 4 นี่ไง 4 มีนา เออ ว่า สีสาปลา เออ อ้ายว่า ที่ 3 หมดตักบาตร เขาไปทัดแล้วที่ 4 เขาก็บ่มีหยังก็แบบ ไปแล้ว แล้วเรื่องงานน่ะ ไปหากินเลย หนาว หนาวบ่ เว้ย มันเดี๋ยวหนาว หนาวมัน มันหนาวเลยที่มันเข้าหนาวหัว ชนกันไปเลย อ้ายว่าย่านเขาจับไปกิน ฮะ ย่านเขาทอด ย่านเขาเอาไปกินเลย เอาว่ามีแต่ปลาตัวใหญ่ๆ ครับ ปลาหลายจนขึ้นสูง เอาไว้โดนเขาสิเป็นไรสัตว์เอา ไก่ ไก่จะถือว่ามีปลาแล้ว อันนาคือบ่กวนหมู่เนาะมื้อนี้เนาะ มันอิ่มบ่ กินอีหยังอิ่ม กินปลา อ๋อ กินปลาก่อนหมู่แล้ว เออ กิน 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 อิ่มเนาะมันว่า มันจะอิ่มเนาะ เออ เรียกว่าไปอิ่มของกู ให้นาเขาเจ้าไปบ้านไหนก่อน จะก็ติดเข่ากันกับพ่ออีกก่อนครับ พ่อไปก่อนกับลุงนา ลูกมวยอ่ะ ใช่ ให้มาเล่นกันอีก อันนี้เบิ่งทีวีแล้วก็สิ เฮ้ เฮ้ กัดแขวใส่กัน ลุงนาแกชอบกัดฟันนะเวลาแกเชียร์ พ่อทั้งไม้ทั้งมือ พ่อก็ทั้งไม้ทั้งมือด้วยนะ ลุงนาแกจะขบฟัน ไม่ เราไม่ค่อยได้ออกไปข้างนอกเท่าไหร่ โอ้ย สตูลขึ้นปีเดียว ไม่สตูลนะ สตูลกับหยัง จะไปฝรั่ง อ๋อ มันเป็นร้อยเอ็ด สตูลกับร้อยเอ็ด เขาไปจัดด้วยกัน ให้เขาไปจัด นั่นน่ะ มันจะเป็นลูกหมูป่าใส่ ต้องหันปลาโต๊ะออกกินกระพัด ไปกินปลาเนี่ย ไปนำหมู่บ่เนี่ย อุ้ย เดี๋ยวเอามือแหงเขา แค่อ้าปากปุ๊บ แค่ยัดเข้าไป แล้วก็เอานิ้วดันเข้าไป เพราะว่าถ้าเป็นแบบไปด้วยกัน อื้อหือ โอ้ย ตกใจเบิด มาแล้ว มายังไง หลานหน่อยอันดา กำลังหัดเว้า กำลังเว้าเป็นแน่ละ มาแล้ว อันดา สวัสดีจ้ายัง สวัสดีจ้า โอ้ย อันดาคือเก่งแท้ ดูน่ากินนะ ดู ก้างเลย นี่ใส่ขนมจีน ดูแล้วก็เอาไว้ อันปลาทูทั้งบ้านเฮาเขาเจ้าขายโลเท่าไหร่ก็ โล 60 นะ ต่างกันมันกับทั้งคน กันปลาทูถือกัน แต่ปลา หึ ปลา ปลานาเฮาออกไปแล้ว คนบ่ค่อยซื้อ นะ ซื้อกินเติมหน่อย ปลาทูมันมีไอโอดีนเนี่ย ปลานาบ่มี คนเขาบ่ค่อย บ่ได้บอกพญานาค เอาบอกหอยเสือน้ำไว้จะลวกกินกับแจ่วอื่น กิน จ้า บ่ได้กินปลาทูจักเทื่อ ดูลงไป ดอกแคแม่กำลังบาน เป็นอันหนึ่งที่ปลานิล มียังบ่มาเก็บบ่แม่น เว้ย บักหลายหนึ่ง บ่ ต้นนั่น ต้นอยู่ข้างๆ ทาง บานเต็มอยู่ อย่าไปฆ่าผม เอาออก มากอกหนังเลยเด้ บัดทีนี้ทั้งหนัง อาบน้ำสองรอบเลย โอ้ย ผู้ใดว่าให้วะ มาพี่มา มาพี่มาเร็ว มาพี่เร็วมา ไปหาหยังเลย กำลังสิพาไป ไป มาเร็ว มาพี่มา เอ้า มื้อนี้เฮาหุงข้าววัดบ่ได้กินจักเทื่อนะ อื่นแล้วเฮาสิบ่ได้ให้มา หุงก็หลายอยู่นะ ไปกินนั่นเดี๋ยวนี้ก็ กินไป กินไป กินแล้ว กินแล้วก็อย่าดื้อเด้อ มันสิถืกบักกอกหนังนี่แม่เด้อเนี่ย เห็นบักกอกหนังบ่ เห็นบ่ เห็น เห็น มันเป็นหน่วยจั่งใดบักกอกหนัง หึ ตุ่มๆ อะ กินอีกมันเลยจั่งคั่วใส่ ผู้ใดเปิดโทรศัพท์ไว้อยู่ในห้องเนาะ ฮะ ผู้ใดเปิดโทรศัพท์ไว้ ดาบ่ ผู้ใดเปิดโทรศัพท์ ดาครับ อันดา อันดาครับ เดี๋ยวโทรมา แม่ สายของเขา สงสัยปลามันตัวใหญ่อีหลีแม่ เชื่อง อิ่ม เยอะเลย โอ้ ยังเยอะเหรอ ไม่ เราเพิ่ง ปลาเพิ่งครึ่งตัวเอง เราอิ่มแล้วแม่ เพราะว่าเราก็ยังไม่ทันได้กินอะไรนะ ตัวใหญ่ โอ้ ปลาตัวใหญ่ มันคือปลาคนนี้สอนนี่แหละ ไปให้สอนสองตัว ตั้งให้ก่อนสี่ตัวแล้วอัน เราลืม ตัวเดียว แล้วเอาผักมาสี่ เอาขนมจีนมาสี่ บางปลาบางสาม ผักซี่สี่ อัน อิหยังก่อนนี่ เอิ้นอิหยังก่อน ผักกาดขาว เออ ผักกาดขาวสี่ ขนมจีนสี่ น้ำจิ้มขอเขาอีกถุงหนึ่งเป็นสี่ แล้วเขาแถมเลยเนาะ แต่ว่าปลาสาม อันดาไปใส่ละ อยู่ข้างบน แล้วอยู่กับผู้ใดแม่สอน อยู่กับเสือ อยู่กับที่เก่าของคน สามมันสี่คน สี่ สี่คน สี่ เพื่อร้านไอ้ นั่นแหละ เห็นเราว่าสองตัวก็สิกินเบิดเนาะ ก็เลย ครับพี่น้องครับ สำหรับคลิปนี้นะครับเนาะ ก็พาพี่น้องมากินปลา ก็กินโดนเติบจนว่าอิ่มจนปลาสิเบิดแล้วแหละพี่น้อง แต่ว่าหังกล้องดับไปแต่เหิงบุ แล้วจักพี่น้องเห็นนำกันบ่บุ ก็เอาไว้ส่ำนี้เด้อครับ ก็กำลังอันกินกิรีดพี่น้อง ถ่ายคลิปกิรีดนั่น ถุงบักใหญ่หนึ่ง ไว้ส่ำนี้แหละครับ ขอให้พ่อแม่พี่น้องมีสุขภาพแข็งแรง ร่ำรวยเงินทองตลอดปีและตลอดไปครับ ไปพบกันคลิปหน้าครับ สวัสดีครับ สวัสดีครับ สวัสดีค่ะ เดี๋ยวนั่งกินต่อจักนิดก่อนพี่น้อง นั่งเป็นหมู่ก่อน ไปตัวมาแม่ บ่ฮู้ว่า ตลาดมันก็